ตอนเช้ามื้อนี้ผู้ข้าพาชม พามาเบิ่ง พามาชม พระเจ้าพาปูพาปลาบริเวณวังสังแก้ว บ้านกกสาด ตำบลนาตาลนะ อันนี้ทางเทิงของวังสังแก้วเด้ ด้านเทิงของวังสังแก้วมื้อนี้มีการผ่าปลาเด้ ผ่ายาวฮอดวังสะพานไปแล้ว ขึ้นมาตาติวมื้อนี้ บรรยากาศกะหนาอยู่เด้ มีคนมาหลายมื้อนี้พี่น้องนี่ ผ่าปลาบริเวณวังสังแก้ว บ้านกกสาด ตำบลนาตาล อำเภอเต่างอยเด้ ผู้ข้าพาชมก็มาเอาภาพบรรยากาศงานผ่าปูผ่าปลา บ้านกกสาด ตำบลนาตาล มาให้เบิ่ง มาให้ชมเลย บรรยากาศตอนเช้ามื้อนี้ คนก็มาหลายอยู่เด้ มาหลาย มาหลายเด้ นี่ คนมาผ่าปลา มาแต่เช้าเด้อมื้อนี้ ได้ยินผู้ใหญ่บ้านประกาศเขาเจ้าสิมาแล้วเด้ มาผ่าปลาบริเวณวังสังแก้ว บ้านกกสาด ตำบลนาตาล อำเภอเต่างอย ผู้ข้าพาชมมื้อนี้ได้มีโอกาสเอาภาพเขาเจ้าผ่าปลาประจำปีของหมู่บ้านในตำบล ปีหนึ่งกะสิมีเทื่อหนึ่งเด้ ผ่าปลา ผ่าปลา ผ่าปลาคือตึกแหแซ่โมง พี่น้อง จะดุ้ง จะดุ้ง อยู่บริเวณห้วยบ้านโคกสาด ตำบลนาตาล หรือว่าวังสะพาน บ้านโคกสาด ตำบลนาตาล ผ่าปลามื้อนี้บ่ได้เสียจักบาทพี่น้อง โอ้ย มันเครื่องหินเนาะ มันหินเป็นด่านภูเขา มันมีถ้ำนะ มีถ้ำนะ มันมีถ้ำ มันมีถ้ำ มันเข้าถ้ำได้ โอ้ จังๆ ทางใต้สิ โอ้ จักเขาเจ้าถืก ตามเบิ่งทางใต้ ทางใต้ ทางใต้ปลาถืกแต่โหจังๆ อยู่ ตึกแหก็ลงทั้งเสื้อ ทั้งเสื้อของบ่แก้เนาะ มันก็หนาวแล้วเดี๋ยวนี้สิ โอ้ย มันหนาวได้แก่เสื้อ บ่แล้วขึ้นมาก็นุ่งเสื้อ เฮาสิบ่ไหวแล้ว เฮาใส่ลงทั้งเสื้อเลย ขึ้นมาก็หนาวคือเก่า